హలో ఫ్రెండ్స్, వెల్కమ్ టు ఝాన్సీ కిచెన్ ఐడియాస్. ఈరోజు మన ఛానల్లో స్పెషల్ రెసిపీ వచ్చేసి ఇన్స్టెంట్గా అప్పటికప్పుడు చాలా ఈజీగా చేసుకోగలిగే సింపుల్ స్నాక్స్ని చేసి చూపించబోతున్నాను. పిల్లలు స్నాక్స్ అడిగినప్పుడు క్రిస్పీగా టేస్టీగా ఏదైనా చేయాలంటే మాత్రం ఈ రెసిపీని ట్రై చేయండి. చాలా చాలా టేస్టీగా ఉంటుంది. ఇంకా ఈ స్నాక్స్ని ఎలా చేయాలో ఇప్పుడు చూసేద్దాం. అయితే ఫ్రెండ్స్, ఇప్పుడు నేను చేసే ఈ రెసిపీ మీకు నచ్చితే ఒక లైక్ చేసి సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేయడం మర్చిపోకండి. ముందుగా దీనికోసమని ఇక్కడ నేను ఒక బంగాళదుంపను మరియు ఒక ఉల్లిపాయను తీసుకున్నానండి. ఇప్పుడు ఈ బంగాళదుంప యొక్క పీలను తీసివేసి ఇలా వాటర్లో దీన్ని తురుముకోవాలి. ఇప్పుడు ఈ బంగాళదుంప తురుముని ఇలా వాటర్ నుండి స్క్వీజ్ చేసేసి తీసుకోవాలి. ఈ విధంగా చేయడం వల్ల ఈ బంగాళదుంపలో ఉండే స్టార్చ్ అంతా పోతుందండి. ఈ బంగాళదుంప తురుముని ఇలా వాటర్ నుండి స్క్వీజ్ చేసేసిన తర్వాత ఇప్పుడు ఉల్లిపాయను తీసుకుని చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని తీసుకుని ఈ తురుములో వేసుకోవాలి. ఇప్పుడు ఇందులో 1/2 స్పూన్ సాల్ట్ని, 1/2 స్పూన్ కారంని వేసుకోవాలి. నెక్స్ట్ ఇందులో కొద్దిగా ఒరిగానో వేసుకోవాలి. ఇప్పుడు ఇందులో బైండింగ్ కోసమని 1-2 స్పూన్ల గోధుమ పిండిని వేసుకోవాలి. మీరు కావాలంటే ఈ గోధుమ పిండి ప్లేస్లో మైదానైనా యాడ్ చేసుకోవచ్చండి. ఇప్పుడు ఈ ఇంగ్రీడియంట్స్ అన్నిటినీ బాగా కలిసేలా మిక్స్ చేయాలి. ఇందులో నేను యాడ్ చేసిన ఒరిగానో బదులుగా మీరు కావాలంటే కొత్తిమీర, కరివేపాకు తరుగునైనా యాడ్ చేసుకోవచ్చు. ఇక్కడ నేను చూపించిన ఈ ప్రాసెస్ టైం అంతా కూడా నాకైతే జస్ట్ ఒక 5 మినిట్స్ మాత్రమే టైం పట్టిందండి. ఇందులో నేను ఎక్స్ట్రాగా ఎటువంటి వాటర్ కానీ పెరుగును కానీ యాడ్ చేయలేదండి. ఆల్రెడీ పొటాటో తురుములో ఉండే వాటర్ కంటెంటే సరిపోతుంది. ఇప్పుడు పిండిని ఇలా చిన్న చిన్న బాల్ సైజులో చేసుకుని ఫ్రై చేసుకోవడమే. వీటిని ఎలా ఫ్రై చేయాలో ఇప్పుడు చూసేద్దాం. సో దీనికోసం స్టవ్ పైన కడాయిలో డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసి ఆయిల్ని బాగా హీట్ అవనివ్వాలి. ఆయిల్ బాగా హీట్ అయిన తర్వాత ఇప్పుడు ఇందులో ఇలా రెడీ చేసుకున్న ఒక్కొక్క బాల్ని వేసి వీటిని మీడియం ఫ్లేమ్లో ఫ్రై చేసుకోవాలి. వీటిని వెంటనే కదపకుండా లైట్గా కొద్దిగా ఫ్రై అయ్యాక మాత్రమే వీటిని ఇలా ఈవెన్గా కలుపుకుంటూ క్రిస్పీగా మంచి గోల్డెన్ కలర్లోకి చేంజ్ అయ్యేంత వరకు ఫ్రై చేసుకుంటే సరిపోతుంది. మీరు కావాలంటే ఇదే బ్యాటర్తో టిక్కీలాగా కూడా చేసుకుని ఇలా డీప్ ఫ్రై కాకుండా షాలో ఫ్రై కూడా చేసుకోవచ్చండి. ఈ విధంగా క్రిస్పీగా గోల్డెన్ కలర్లోకి చేంజ్ అవుతే సరిపోతుంది. ఇప్పుడు వీటిని టిష్యూ ఉన్న ప్లేట్లోకి తీసుకుంటే ఎక్సెస్ ఆయిల్ ఏమైనా ఉంటే పీల్చేసుకుంటుంది. ఇక్కడ నేను ఈ రెసిపీని చాలా సింపుల్గా ఈజీగా చేయడం కోసం ఇందులో నేను ఎటువంటి ఎక్స్ట్రాగా స్పైసెస్ని యాడ్ చేయలేదండి. మీరు కావాలంటే యాడ్ చేసుకోండి. ఇక్కడ నేను ఇలా సింపుల్గా ఉప్పు కారం వేసి చేసినా కానీ వీటి టేస్ట్ అయితే చాలా చాలా బాగుంటుందండి. సో ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేసి మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్తో షేర్ చేసుకోండి. అలాగే మీరు కానీ మా ఛానల్కి ఫస్ట్ టైం వచ్చి ఉంటే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.